హలో లేడీస్, మీకోసం చాలా ప్రొడక్ట్స్ తెచ్చాను. బాయ్స్ మీరు కూడా మిస్ అవ్వకండి. అండ్ ఫ్యామిలీ మొత్తం చూడాల్సిన కాన్సెప్ట్ వీడియోస్ ఇవి. ఇది చూస్తున్నారు కదా, ఇవన్నీ ఉన్నాయి. మనతో పాటు సిఎస్ఆర్ గారు ఉన్నారు. సార్, మాకు ఈ రోజు ఏమేమి ప్రొడక్ట్స్ చూపిస్తున్నారు? హాయ్ అండి, కుసుమ్ గారు. యాక్చువల్గా ఈ రోజు ఏంటంటే మనం బిలో 500 రూపీస్ రేంజ్, 500 రూపీస్ రేంజ్ లో ప్రొడక్ట్ చూపిస్తున్నాం. ఇది నేమా వచ్చేసి ఏంటంటే మిక్సర్. ఇది వచ్చేసి ఏంటంటే కాఫీ పౌడర్ కి చిన్న చిన్న మసాలాలు షార్ట్ చిన్నగా పట్టుకునేది స్టఫింగ్ కోసం మాత్రం ఇది పనికి వస్తుంది. ఇది జస్ట్ ఆన్లైన్ ప్రైస్ ఎక్కువ ఉంటుంది, మన దగ్గర జస్ట్ 500 రూపీసే. అండ్ అపార్ట్ ఫ్రమ్ దట్ ఇది వచ్చేసి ఏంటంటే మస్కిటో బ్యాట్. రెగ్యులర్ బ్యాట్స్ కి దీనికి డిఫరెన్షియేషన్ ఏంటంటే నార్మల్గా ఇది ఆన్ చేసి ఏంటంటే మస్కిటోస్ బై చేస్తారు అనమాట. దీంట్లో వచ్చేసి ఏంటంటే రెగ్యులర్ దానికి దీనికి ఏంటంటే ఆటోమేటిక్ గా ఈ యూవీ ల్యాంప్ ఏంటంటే మస్కిటోస్ అన్ని అట్రాక్ట్ అవుతాయి అనమాట. ఇది ఆన్లైన్ ప్రైస్ వచ్చేసి 1160 రూపీస్ ఉంది. ఇది మన దగ్గర వచ్చేసి జస్ట్ 500 రూపీస్ కి వస్తుంది అనమాట. నెక్స్ట్ ఈ మ్యాట్ వచ్చేసి ఏంటంటే యాంటీ స్కిట్ మ్యాట్. యాక్చువల్ గా ఆన్లైన్ ప్రైస్ వచ్చేసి ఇది 260 రూపీస్ ఉంది అనమాట. ఇది మన దగ్గర 160 రూపీస్ కి వస్తుంది. ఇంట్లో చిన్నపిల్లలు ఉన్నా, ఎవరు జారి పడుకున్నా ఉండడానికి, మరీ పెద్దలు ఉన్నా కానీ, ప్లస్ వాటర్ కూడా పీల్చుకుంటుంది అనమాట. అపార్ట్ ఫ్రమ్ దట్